코스트코 캠핑 때 꺼내면 감탄 나오는 레어템이 있다고 하는데 지금 빠르게 알아볼게요. 화면을 2번 터치하시면 캠핑 때 꼭 필요한 제품이 옵니다. 첫 번째 버그 트랩. 특허받은 유인제로 모기 파리를 유인해서 주변 벌레를 없애주니까 벌레 스트레스 없는 고요한 캠핑 저녁을 만들어줘요. 여름 캠핑의 필수템이죠. 두 번째 BBQ 훈제 박스. 훈연으로 깊은 맛이 가능하다는 거. 훈제 박스라서 야외에서 간편하게 해먹기 좋고 재료만 넣으면 요리 완성되니까 캠핑 갈 때 하나씩 챙기게 됩니다. 이 박스 하나면 겉바 속촉 맛있는 고기 즐길 수 있습니다. 세 번째 스태치 일회용 석쇠. 무게도 가볍고 일회용이라서 간편하게 사용할 수 있고 사용 후 세척 작업이 따로 필요 없이 버리면 되니까 마무리도 깔끔하게 즐길 수 있어 좋아요.